자, 오늘은 문장의 종류에 대해서 한번 알아볼게. 문장의 종류에는 평서문, 의문문, 감탄문, 명령문이라는 게 있어. 평서문은 어떠한 사실을 서술하는 문장. 그래서 자, I can fly 이렇게 어떠한 사실에 대해서 나는 날 수 있어 라는 사실 이렇게 말을 할 때는 이렇게 마침표를 찍어주고 그 다음에 의문문. 의문문은 어떤 거를 묻는 문장이야. 그치? 궁금할 때. 자, 그때 Can you fly? 하면서 질문을 했지. 자, 이럴 때는 question mark, 이 물음표를 써주면 돼. 그 다음에 감탄문. 감탄문은 놀라거나 감탄하는 문장이겠지. 자, 그럴 때는 뭘 써주면 되냐면 이렇게 느낌표를 붙여주면 돼. 그 다음에 명령문. 명령문은 당연히 누구에게 명령을 한다거나 이러할 때 써주면 되는 거면 마침표나 느낌표를 써주면 되는 거야. 자, 그러면은 A로 넘어와서 A번. 빈칸에 마침표, 물음표, 느낌표 중에 알맞은 것을 쓰세요. 1번. 자, 이게 뭐지? What's this? 이것은 무엇입니까? 라고 질문을 했지. 그러면 의문문이겠지? 그래서 question mark, 물음표를 이렇게 써주면 되는 거고, 그 다음에 it's a ball. 자, 그것은 공입니다. 라는 어떤 사실에 대해서 얘기를 한 거니까 마침표. 그 다음에 wow, how tall 하면서 지금 감탄을 한 거지? 그럴 때는 뭘 써주냐면 느낌표를 써주면 되는 거야. 그 다음에 surprise, happy birthday. 자, 이럴 때도 자, 3번 surprise, happy birthday. 자, 이럴 때에도 감탄문을 이렇게 써주면 되는 거야. 그 다음에 4번 Who is she? 그녀는 누구입니까? 라는 의문문이 나왔으니까 물음표를 써주고 그 다음에 She is Anna. 자, 이거는 뭐지? 어떤 사실에 대해서 말을 한 거니까 평서문. 자, 이렇게 마침표를 찍어주면 되는 거야. 자, 그 다음 B번으로 넘어가서 다음 중 올바른 문장의 밑줄을 그으세요. 자, he is a teacher. he is a teacher. 똑같은 문장이야. 근데 무슨 차이가 있지? 자, 그 다음 B로 넘어가서 다음 중 올바른 자, 자, 이번엔 B로 넘어가서 다음 중 올바른 문장의 밑줄을 그으세요. 자, 어떤 게 올바른 문장일까? 이미 선생님이 이렇게 답을 다 체크를 해놨어. 자, 1번에 보면은 1번과 2번에 어떤 차이가 있지? 자, 1번에는 똑같은 he is a teacher. 어떠한 사실에 대해서 얘기를 했지만 문장이 마지막에 이렇게 마침표가 없지? 그래서 뭔가 완성되지 않은 문장같이 느껴지지? 자, 그래서 2번이 마침표까지 딱 찍은 이 문장이 올바른 문장인 거야. 그 다음에 Are you happy? 자, 여기서 Are you happy? 이렇게 뭔가 평서문보다는 Are you happy? 너는 행복하니? 라고 물었지? 자, 그럴 때는 question mark, 물음표를 붙여주면 되는 거야. 그 다음에 Look, I can fly. 봐봐, 나 날 수 있어. 자, 이럴 때는 느낌표를 써주면 되겠지? 근데 밑에는 느낌표가 빠져서 자, 1번이 맞는 문장이고 1번이 아니라 위에 게 맞는 문장이고 그 다음에 4번 How are you? 다시 자, 그 다음 B번